김도라 까미야 까미 아이고 예뻐라 우리 까미 까미야 아이고 잘하네 우리 까미야 아기공 같아 아기공 아이고 잘하네 까미야 아이고 잘하네 아이고 잘하네 아이고 이게 주객이 전도됐어 응? 세리가 봐주니까 요것들이냥 기세가 등등해 아이고 아이고 우리 까미 까미가 불쌍하게 됐어 착하니깐 이렇게 봐주는거지 지네들이 주인 행세를 해요 아이고 잘하네 아이고 잘하네 아이고 잘하네 잘했어 잘했어 아이고 잘하네 우리 까두리도 잘하네 우리 까두리도 잘하네 아이고 우리 쟤리가 그냥 쓸 데가 없어 쓸 데 있을 데가 없어 밖에 더 나가려고 그러지 아이고 귀여워라 잘 놀아요 잘 놀아 아이고 귀염둥이들 아이고 잘하네 아이고 잘하네 쟤리야 아이고 불쌍하게 됐어 우리 쟤리가 아이고 아이고 쟤리야 쟤리 아이고 졸려 쟤리야 우리 쟤리가 졸리네 저 까미 까두리 때문에 잠도 못자고 아이고 우리 쟤리는 먹성이 안 좋아서 제대로 많이 먹질 않아 제대로 많이 먹질 않아 다 먹고 나가 아이고 잘 먹네 우리 쟤리 쟤리 까미도 잘 먹고 깜두리가 최고 잘 먹지 아이고 우리 쟤리야 다 흘리고 먹네 쟤리야 빨리 더 먹어 더 먹어 이제 그만 먹을라고 또 얼른 먹어 아이고 쟤 그럴 줄 알았어 푸딩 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 터줏대감 푸딩 비만이야 비만 남은거 다 처리하지 응 잠박 처리자 까미 까미야 뭐해 까미 아이고 잘 긁네 잘 긁어 손톱쓰지 잘하네 축구 축구도 잘해요 우리 까미 깜두리는 아이고 잘하네 축구선수야 축구선수 또 어디다 갔다 집어넣지 잘하네 굳이 아이고 잘하네 아이고 잘하네 우리 까미까돌이가 많이 컸어요. 하루 기다리게 쑥쑥 크네, 애들이. 해봐. 아이고, 잘하네. 아이고, 잘하네. 오늘 처음 갖고 노네. 사온지는 오래됐는데. 깜돌아. 깜돌이가 좀 약해요. 사이도 좋아하죠. 깜돌아. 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 깜돌아.